บ่เคยได้มาจักเทื่อเจ้าหลานเนาะ ครับ บ่เคยมา ลุงสิบอก หม่องนี้เด้อเบ้อ คือเป็นถ้ำสหาย ถ้ำคอมมิวนิสต์ตะกี้เด้อเบ้อ อันนี้ ตะกี้แต่เก่านี่ไผสิมาใกล้ แต่เดี๋ยวนี้เขาย้าน เขาย้านคอมมิวนิสต์สหาย แต่เดี๋ยวนี้ได้ ไผบ่มาใกล้ได้เจ้าหลานเด้ เขาย้าน ว่าง่ายนี่พุ้น ทางใต้ลงไปนี่ก็ไม้ฮวกบ่นี่ หลายนี่ไม้ฮวกพุ้น ไม้ฮวกสับลาบเลยนี่ ไม้ฮวกนี่พอดีคันทอยพี่น้องนี่ อยู่ท่าตาเซินมื้อนี้ หรือว่าถ้ำสหายแล้วพี่น้องหม่องนี้ ถ้ำสหายหรือว่าถ้ำคอมมิวนิสต์ได้นี่ มีหน้าผาสูงแบบนี้แหละนี่ มื้อนี้พาหลานชายมาเที่ยวถ้ำคอมมิวนิสต์หรือว่าถ้ำสหายตะกี้แต่เก่าเลย หม่องนี้มีภูหน้าผาสูงชันได้หม่องนี้ เอางัวควายมานี่ก็ตกมันนี่คือเอระแน่พี่น้องนี่ มันสูงกว่ามันนี่ แต่ก่อนนี่ประวัติมันนี่ อันนี้มันสิมีตะแคเขาเจ้านี่หลายเด้อเจ้าหลานเด้ ตะแคหม่องสหายเขาเจ้านอนนี่แหละนี่ บริเวณนี่ บ่มีไผจะมาใกล้ได้แถวนี้ เพราะว่าเป็นพื้นที่ของสหายเพิ่นอยู่หมู่นี้ สหายหรือคอมมิวนิสต์อยู่แถวๆนี้ บ่มีไผจะมาใกล้ได้ แต่เก่า แล้วก็อันดินนี่ก็ยังบ่มีแบบนี้นะ มันบ่ได้มีดินอันนี้แต่เก่า อันนี้มีนำหลังเด้ นี่ บริเวณนั้นถ้ำภูบ้านอากนี่ ว่าตำนานถ้ำสหายหรือว่าถ้ำคอมมิวนิสต์อันนี้ มื้อนี้พาหลานชายมาเที่ยวภูผาป่าไม้เลย มาเว้าเรื่องหน้าผาหินหม่องนี้ หม่องนี้คือมีตำนานในประวัติอันของถ้ำอันนี้พุ้นละ ประมาณเกือบ 60 ปีให้หลังพุ้นละพี่น้องนี่ เกือบ 60 ปี สมัยผู้ข้าเกิดทัน ว่าง่ายสมัยนั้น สาเหตุคอมมิวนิสต์เกิด พ.ศ. ประมาณ พ.ศ. 2111 เด้ คอมมิวนิสต์เกิด ถ้าจำบ่ผิดเด้ สหาย มีสหายในอำเภอเต่างอยนี่ ประมาณ พ.ศ. 2111 มีสหาย มีคอมมิวนิสต์มาอยู่ในภูในผาสมัยนั้นเนาะ ผู้ข้ายังเกิดทันอยู่เด้ สมัยมีสหาย มีคอมมิวนิสต์ ก็เลยมาเว้าเรื่องประวัติถ้ำอันนี้ คือเป็นถ้ำสหาย ถ้ำคอมมิวนิสต์ตะกี้แต่เก่าเลยเบ้อนี่ แต่ก่อนนี่มันจะมีสะแนนไม้ไผ่หลายเด้ เขาเจ้าเฮ็ดไว้หม่องนี้ หม่องฐานเขาเจ้านอนนั่นนี่ จะได้มีคำเว้าคำจา เพราะว่าคนพื้นที่พี่น้องก็เลยมาเว้า มาถ้ำมาเหว ก็เลยรู้จักประวัติในถ้ำอันนี้นะนี่ แต่ก่อนนี่ไผบ่อยากมาใกล้ได้แต่เหวนี่ เพราะว่าเป็นฐานถ้ำเขาเจ้าเด้นี่ อันนี้คือเป็นฐานของสหาย ก็เลยบ่มีไผอยากมาใกล้ได้แถวๆนี้ คือหม่องสหายเพิ่นอยู่ ว่าง่ายนี่ สหายหรือคอมมิวนิสต์อยู่ได้ อันนี้นี่ บริเวณถ้ำมันนี่ ผู้ข้าปันข้ามผสมมื้อนี้ มาภูมาผาแล้วก็มาเว้าประวัติในถ้ำอันนี้ ว่าถ้ำอันนี้คือมีตำนานของสหายคอมมิวนิสต์มาอยู่หลายปี ว่าอย่างนั้นนี่ ท่าตาเซินหม่องนี้ สมัยนั้นไผบ่อยากเข้ามาได้แต่แถวนี้ พอมาแล้วสิเห็นเขาเจ้า ว่าง่ายก็เลยบ่มีไผอยากเข้ามานั่นนี่ ถ้ำตาเซินหรือว่าถ้ำโป่งอันนี้ ประวัตินะ มื้อนี้พาหลานชายมาเที่ยวภูเที่ยวผา โอ้ ไม้เนี่ยพอดีเฮ็ดไม้คันพ้อยเนาะเจ้าหลานเนาะ ครับ นี่ไม้อัน ไม้ฮวกไม้เปาะนี่ พอดีเฮ็ดไม้คันพ้อยได้นี่ ไม้คันพ้อยก็หลายพอสมควรได้ เบิ่งแล้วก็แม่นแนวเอาไปก็ได้ แม่นแนวเขาเจ้าเอาไว้เฮ็ดไม้คันพ้อยก็คักแถวท่าตาเซินนี่ สงสัยเซียนไม้คันพ้อยเขาเจ้าบ่จักตามเบิ่งนี่ นานเลย ปีหนึ่งมาทีหนึ่งพี่น้องมานี่ ปีกายนี่มากับลุงมงคลได้ ปีนี้มากับหลานชายได้ นี่ มาบริเวณถ้ำสหาย ถ้ำคอมมิวนิสต์ หม่องนี้ปิดได้นี่ ปิดได้ ปกติบ่ได้ปิดได้หม่องนี้ โอ้ มีฮอดขี้เซิงเรื่องนี้ ขี้เซิงอัน ขี้เซิงถ้ำนี่ บ่แม่นได้อัน ดินเพียงก็บ่แม่นพี่น้อง อันนี้ขี้เซิงอันถ้ำ ภูบ้านอ่าง ภูแม่เบิ่งภู เพิ่นนี่กินน้ำมันหวานนี่พี่น้อง อันนี้นี่ ได้หัวน้ำมันหวานได้ นี่แซ่บ นี่ บางคนก็อาจจะบ่เคยกิน แต่บางผู้ข้าจะเคยกินอยู่ อันนี้ นี่ เพิ่นหาบ่เฮ็ดใส่ไผได้ เพิ่นนี่ เพิ่นบ่เฮ็ดใส่ไผได้ เพิ่นได้แม่แมงอันนี้นี่ เฮาต้องก็บินออกมาเด้อ โอ้โห โอ้ อันขี้เซิง ขี้เซิงอันนี้ ภาษาบ้านเฮาก็ขี้สูดดินเพียง ผู้ข้าแล้วเว้าขี้สูดหน้าผาอันนี้ อันนี้ดำดีคนก็บ่ได้กินนะ ได้กินหวานแท้ๆ น้ำมันนี่ นี่ขุดลงไปก็บ่เลิกดอกนี่ อันนี้มันหลายปีมันขุดลงมาได้ผู้ ขุดลงมาก็เกิดใหม่พี่น้อง เพิ่นเฮ็ดใหม่ได้นี่ กองนี่ เอาไปติดเฮือก็เป็นนี่บ่เนาะพี่น้องเนาะนี่ เจ้าเป็นเนาะ เอาไปติดเฮือก็ได้นี่ หักแล้วบาดนี้ หักแล้ว ซูนเพิ่นนึงก็หักแล้วผู้ เบิ่งหลังเพิ่นก็ปานเดียวกับหลังงู โอ้ ปานหาหลังงูเลยได้นี่ อันขี้เซิงเพิ่นนี่